ދިވެހިރާއްޖޭގެ ބަޚަބަރު. އެންމެ ފުރަތަމަ ސުރުޚީތައް. އޯޒޯން ފަރުހަލަ ތުނިވުމާއި ގުޅޭގޮތުން ދުނިޔޭގެ ގޮދަންފުށް އުފައްދާ ކާރުޚާނާތަކުން ގޮތެއް ކަނޑައަޅައިފި. އާދަޔާ ޚިލާފް އެކްސިޑެންޓް. ވައިކުޑައިން ފޭބުމުގެ ސެމިނާއެއްގަ ބައިވެރިވި އެސްޓްރޮނޯޓެއް ނާކާމިޔާބުވެގެން އެކްސިޑެންޓް ވެއްޖެ. މުޅި ދުނިޔެ ހައިރާން ކުރުވަނިވި ޖާދޫގަރެއްގެ ޖާދޫ މިއަދު ދެކުނުގެ ގައުމެއްގަ ބޭއްވިއްޖެ. މިހާރަކަށް އައިސް ދުނިޔޭގެ އެންމެން ހާސްވާންޖެހޭ މުހިއްމު މައްސަލަޔަކީ އޯޒޯން ތުނިވުމާއި ބެހޭގޮތުންނޭ. ބައެއް ސައިންސްވެރިން އެއްބަސްވާ ގޮތުގަ މިއީ ނޭދެވޭ އޮކްސިޖަންތައް ޖައްވަށް ދިޔުމާއި، މިވަރުގެ ޚާއްޞަ ކަމެއްގަ ބަހައްޓަންވީ އެއްވެސް އިސްތިޙްސާނެއް ނުބެހެއްޓި އިސްތިޖްމާރާއި ގުޅުން ދުރުވުމުން ވާގޮތެއްކަމަށް ނިންމައި. އެހެނަސް، ސައިންސް ލެބޯޓަރީތަކުން އަންގަނީ އިލެކްޓްރިކް ރޭލްތަކުން އިސްރާފުވެގެން މުސްތަޤްބަލުގެ ކައިރި އުއްމީދަކަށް ހިނގާދާނެ ދުންތަކުގެ ނުފޫޒު ކަމަށެ. މި ފަރުހަލަ ތުނިވުމާއި ބެހޭގޮތުން ދުނިޔޭގެ ގޮދަންފުށް އުފައްދާ ފެކްޓްރީތަކުން ވަރަށް ކާމިޔާބު ނިންމުމެއް ގެނެސްފިއޭ. ވައިބްރޭޝަން ހުރި ވަރެއް ބަލައިގެން ނޫނީ ނެތޭ މީގެ ހުންނާނެ ޕަވަރެއް ހޯދޭނެ ގޮތެއް. އެހެންވީމާ، އިސްތިލާހު ގޮތުގައި ޝަރުޢީ މާނާގަ ވިއްޔާ ވައިބްރޭޝަން ތާ އެއްޗަކީ. ހުން ބިލްޑަ ފުށުގަ ހުންނަ ވައިބްރޭޝަން ބެލޭ. މައްސަލަ. އޭގައްޔާ ފުރަތަމަ އިހަށް ކިރަން. އެއީ 6.04. ކިހާވަރެއް މިހިރީ؟ 6.04. އެއީ 6 މިލިއަން ޑޮލަރުތަ؟ ރަނގަޅު. އެހެންވީމާ މިހާރު ދެން ބޭނުންވާނީ މީ. މިހާރު މީގެ ވައިބްރޭޝަން ހުންނާނެ ވަރެއް ބޭނުމަށް. އެ ނެގިދާނެ އެއްވެސް ކަމެއް ނޫން. ހާދަ މަތީ އެމްޕިއަރެއް ދައްކައި ދޯ. މިހާރު މީ އޯޒޯން ފަރުހަލަ އޮތް ގޮތް. އެހެންވީމާ ދެން މިގޮތަށް މި ތައްޔާރު ކުރަންވީ. އަޅުގަނޑު މި އޯޒޯން ފަރުހަލާ ބެހޭގޮތުން ކުޑަ މައުލޫމާތުކޮޅެއް ސާފުކޮށްލެވޭނެ. ހޭ؟ އޯޒޯން ފަރުހަލާ ބެހޭގޮތުން. އޯޒޯން ފަރުހަލާ ބެހޭގޮތުން ކުޑަ މައުލޫމާތުކޮޅެކޭ. މައުލޫމާތު ނެތޭ ދެވޭކަށް. އެއީ ސަބަބަކީ މިކަން ވީހާ ސިއްރުވެރި ގޮތެއްގަ ބާއްވައި މިކަން ކާމިޔާބު ކޮށްލުން އަހަރުން ބޭނުމަކީ. އެއީ މިކަން ކާމިޔާބު ވާނެ ކަމުގެ އެއްވެސް އުއްމީދެއް ނެތީތޯ؟ ނޫނޭ، އުއްމީދު ކިތަންމެ އައަސް މިކަން ހަމަ ޔަގީން މިފަހަރު ކާމިޔާބު ވާނެކަން. އެކަމަކު ދެން އެކަށީގެންވާ ވަރަކަށް މައުލޫމާތުކޮޅެއް ދޭންތާ ޖެހޭނީ. އެ ތި ތިއްބެވި ރިޕޯޓަރުން ވިއްޔަ. އެހެންވީމާ، މިހާރު އަޅުގަނޑު ފުރަތަމަ މި ގަސްތު ކުރީ މިކަހަލަ މަޑުފާރޮށި. މިވައްތަރު މަޑުފާރޮށި ގާތްގަނޑަކަށް 18 މިލިއަން ވަރު ފޮނުވާލައިގެން ކާމިޔާބު ކުރާނަމޭ ހީކުރީ. އެކަމަކު އެންމެ ފުރިހަމަ ކާމިޔާބެއް މިޔަކުން ނުވި. ދެން އޮތީ ބަނަސް. ބަނަހު ގާތްގަނޑަކަށް 10 މިލިއަން ވަރު ފޮނުވާލައިގެން ވެސް ކާމިޔާބު ވާނެ ކަމަށް. އެހެންވެ މިހާރު މި ގަސްތު ކުރީ ގޮދަންފުށު ވަރަށް ބޮޑު ބުރުހެއް، ކަފަބުރެއް އަނބުރާލާ، ކަފަބުރެއް އަނބުރާލާފަ އެ ގޮދަންފުށުގެ ތެރަހުން ތެއްމާފަ ޖައްވަށް ފޮނުވާލާ. ޖައްވަށް ފޮނުވާލާއިރު އެ ކަފަބުރުގަ މީހަކު އިންނަން ޖެހޭނެ. އޭރުންތާ އޭގެ ރޭޑިއޭޝަން ދިމާކޮށްގެން ސީދާ އެއް ސްޕީޑެއްގަ ދަތުރު ކުރެވޭނެ. މިހާރު ތި ކަފަބުރު ކިހާ ދުވަހެއް ތެރޭގަ ފޮނުވާލެވޭނެތޯ؟ އަހަރެން މިހާރު ގަސްތުކޮށްފަ މިއޮތީ މީގެ 5 އަހަރު ފަހުން މިކަން ކާމިޔާބު ކުރާނަމޭ. 5 އަހަރު ވަންދެން އަދި ހަމަ ފަރުހަލައަށް އިތުރު ބަދަލެއް ނައިސް ހަމަ އެހުރި ވަރަށް ހުންނާނެ. އެހެން 5 އަހަރު ދުވަހު ތެރޭގަ މީހެއް ފޮނުވާލަ. އެކަމަކު އެ މީހާ ފޮނުވާލުމަކީ އެއްގޮތެއްގަ މާ ފަސޭހަ ކަމެއް ނޫން. އެއީ އެ މީހާ މަރާލާފަ ފޮނުވާލަން ޖެހޭނެ. އެއީ ބޭރު މާ ދުރު ހިސާބަކަށް އޭނަ ދަތުރު ކުރަން މި ޖެހެނީ. ޖައްވުގެ މާ ދެން މަތި. އެއީ ދުނިޔެއާ އެއްވެސް ކަހަލަ ގުޅުމެއް ނެތް. ވައިގެ އެއްވެސް އުނދަގުލެއް ނެތް. އަދި ބޭހެއް ކުރަން ނުޖެހޭ ތަންތަން އެއީ. މި މަސައްކަތް ކުރުމަށް ކިހާ ފައިސާއެއް މިހާރު ހަރަދުވެފަ ވޭތޯ؟ މިހާރު 16 ރުފިޔާ ބަރާބަރު ޚަރަދު ވެއްޖެ. ހަގީގަތަށް ވިސްނާފިޔާ ކިހާ ބޮޑު އަދަދެއް އެދިޔައީ. އެހެންނަމަވެސް ދާ ޚަރަދަކަށް ނޫން ބެލުން ބޭނުންވަނީ. މިކަން އިރާދަކުރެއްވިއްޔާ ކާމިޔާބު ކޮށްލުން ބޭނުންވަނީ. މި މަސައްކަތް ކުރަން އަމިއްލަ ބުރަ މަސައްކަތް ކުރަނީ ނޫނީ އަތްދަށުގަ މީހުން ގެންގުޅެނީތޯ؟ އޮހޮ. ވަރަށް ގިނަ އަދަދެއްގެ މުވައްޒަފުން ގެންގުޅޭ. އެކަމު އެމީހުން ލައްވާ އެއްވެސް ކަމެއް ނުކުރުވަން މިކަމުގަ. އެކަމު މިކަމަށް ހޯދިފަ ތިބި މީހުން ހަމަ ހުރިހާ މަސައްކަތެއް ވެސް ކުރަނީ އަހަރެން. އެއީ މީ ވަރަށް ސައިންޓިފިކް ގޮތުން ކުރިއަށް ގެންދަން ޖެހޭ ކަމެއް. ގޮދަންފަނުގެ ބާރާ، އޭގެ ބަރުދަނާ، އޭގެ ޕްރެޝަރާ، މި ހުރިހާ އެއްޗެއް ހޯދައިގެން އިތުރު މީހަކު މިކަމަށް ބައިވެރިކޮށްފިއްޔާ ވާނެ ގޮތަކީ ވަރަށް ބޮޑު އޮޅުންގަނޑަކަށް ވެގެން އައިސް އެންމެ ފަހުން 13 އަހަރެން ގައިގަ އުނގުޅި އަހަރެން ރަށުބިޑިއަކަށް ވެ އެހިސާބަށް ހިނގައިދާނެ. މީ ކޮން ފަރާތަކާ ގުޅިގެން ހިނގާ ކަމެއްތޯ ނޫނީ އަމިއްލަ ހަރަދުގަ ހިނގާ ކަމެއްތޯ؟ ނޫނޭ، މީ ދުނިޔޭގެ ހުރިހާ ފުން އުފައްދާ ކާރުޚާނާތަކުން މިކަން. އެބައިމީހުން ސީދާ އަހަންނަށް އެމީހުންނަށް ކޮންމެސް ވަރެއްގެ ވަހުމެއް މިކަމުގަ ލިބުނީމާ އަހަންނާ ގުޅާފަ އެންގީ މިކަން ކަލޭ ކުރިއަށް ގެންދާށޭ، ގެންގޮސްގެން ކާމިޔާބު ކުރާށޭ. މިހާރުވެސް އެމީހުން ދީފި ގާތްގަނޑަކަށް 17 މިލިއަން ޔޫއެސް ޑޮލަރު. އަނެއްކާ މަދުވެގެން މިހާރު ވަނީ އަންގާފަ. މިކަން ކާމިޔާބު ކުރުން އެއީ ސަބަބަކީ އެމީހުން ބުނާ ގޮތުގަ ގޮދަންފަނާ ބެހޭ އެންމެ މަތީ ފާހެއް ލިބިފަވާނީ މަށަށް. އޭ، ކަލޭ މިއަދު ކަރާ ގަންނަން މާ އަގުހެޔޮ. މަށަށް ލަނޑެކޭ ލިބުނީ. ބަލައިގެންނޭ. ބަލައިގެންނޭ މަ ގަތީ. އަގުހެޔޮވާ ވަގުތު މިތިނަ. އާދަޔާ ޚިލާފު އެކްސިޑެންޓެއް މިއަދުގެ ހަވީރުގެ ވަގުތެއްގަ ހިނގާދިޔަ. މި ހާދިސާ ހިނގަން ދިމާވި ގޮތަކީ، އެކަކު ބަހައްޓާފަ ހުރި ބައިސްކަލެއްގެ ކައިރީގަ އަނެކަކު ބެހެއްޓި ބައިސްކަލްގެ ހަރު ގަނބައިގަތުމުގެ ސަބަބުން އެ ބައިސްކަލް އަނެއް ބައިސްކަލްގެ މައްޗަށް ވެއްޓުމެއް. މިކަމުން އެއްވެސް މީހަކަށް ގެއްލުމެއް ނުލިބޭ. ކޮންތާކާ ޖެހުނީތަ؟ މި ކާކަމަށްބާ މީ؟ މި އެކައްޗެއް އަނެކައްޗަށް. ކިހިނެއް ތި ހަދަނީ؟ މީ މަގޭ ބައިސްކަލެއް. މީ މަގޭ ބައިސްކަލެއް. އަދި މިހާރު އޮންނާނީ އަހަރެން ބައިސްކަލެއް ނޫން. އަޑީގަ. އަޑީގަ އޮންނާނީ މަގޭ ބައިސްކަލެއް. އަޑީގަ މަގޭ ކިޔާ އެއްޗެއް އެނގެން މަށަށް ވާހަކަ ދެއްކޭނެ. މިހާރު އަހަރެންގެ ބައިސްކަލެއް. މިހިރީ މި ދަބަރު ނުޖަހާ ހުރި އާ އެއްޗެއް. ކަލޭ ޖިއްސި ޖިއްސި މިހިރީ މުޅި ދަބަރު ޖަހާ. ކިހާ ދެރަކަމެއް. ކަލޭތަ ރުޅިއަންނަންވީ، މަތަ ރުޅިއަންނަނީ ކޮއްކޮ؟ އޭ، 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 ކިހިނެއްބޭ ތިއުޅެނީ؟ މި ވީ ގޮތަކީ މީނަ އައިސް މަގޭ ބައިސްކަލު ޖިއްސި. މިއޮއް އަހަރު ތާނަ ބައިސްކަލު މިހިރީ ޖިއްސި ޖިއްސި ނު ދަބަރު ގޮއްވާލި. މަގޭ ބައިސްކަލެއް؟ ދެން ކީކޭ ބުނާނީ މަގޭ އަމިއްލަ ބައިސްކަލެއް ވީ. ތީ ކަލޭ ބައިސްކަލް؟ ކަލޭ ކޮންތާކުން ގަތީ؟ މަ ގަނެގެން އުޅޭ ބައިސްކަލެކޭ. އަހަ. ތި ގަންނަންޏާ ގަންނަން ޖެހޭނީ މަގޭ އަތުން. ތިޔާނެ މަގޭ ނަންބަރު ފުލޭ. ނަންބަރު ފުލޭ ވެސް އިންނާނެ. ހަމަހޭވެރިވޭ. އެއީ ތެދެކޭ. މަށަށް މިއަދު އާދެވުނީ ބައިސްކަލަކު ނޫނޭ. ދަމާގާޑިއެއް. ވައިކުޑައިން ފޭބުމުގެ ސެމިނާއެއްގަ މިސްޓަރ އެންޑްރޫސް ލިއޮސޯލްޓް ނަމަކަށް ކިޔާ ޕްރޮފެސަރެއް އެކަން އީޖާދު ކުރައްވަން އުޅުއްވަނިކޮށް ނާކާމިޔާބުވެގެން ވެއްޓިވަޑައިގަންނަވައިފި. އޭނާ އާލާސްކަންފުޅުގަ އޮންނަވަނިކޮށް ބައްދަލުވި ރިޕޯޓަރުންނަށް ޚަބަރު ދެއްވާ ގޮތުގަ މާ ބޮޑު ގެއްލުމެއް ލިބިވަޑައިގެން ކަމަކަށް ނުވޭ. ބަނޑުފުޅު ބިނދިވަޑައިގަތުން ނޫނީ ދެން ލިބިވަޑައިގެން ގެއްލުމަކީ ހަމަޔަށް ނޭވާފުޅު ލެއްވުމެއް. Hello, Andrews. How are you? ސެމިނާއަކަށް ބައިވެރިވެގެން މިއުޅެނީ. ވައިކުޑައިން ފުންމާލަން ދަސްކުރާ ސެމިނާއެއްގަ. މައްސަލައެއް ނެތޭ. މި ދުނިޔޭގެ ހުރިހާ ތާކުން ގޮވަނީނު ވައިކުޑާގަ ފުންމާލަން. ފުންމާލަން؟ އޭ ނޫނޭ، މާއްކަލާކޯ ތިއުޅެނީ ކަލޭ ފުނޑުފުނޑުވާ. އޭ ތިޔައީ ވައިކުޑައެއް ނޫން. ވައިކުޑާގަ މީހުން ފައިބަނީ. ދެން އައިސް ޖެހިފަ ކުޑަ ފުނޑުފުނޑުވާނެ. ކަލޭ ހަމަ ހުރި ގޮތަށް ހުންނާނީ. މީގަ ފުންމާލަން ކަމެއް ނުވާނެ. ގެރެންޓީއޭ. މިހާރު މި ފުންމާލަނީ. ފުންކޮށް، ފުންކޮށް، ފުންކޮށް. މި ކިރު ނުކަލަ ވެޓި މި ތަނަށް މި ތަނަށް ޖު. ކޯޗޭ ބުނި. އަނެއް ކޮސް މިހާރު އަހަރެން މި އަންނަން ޖެހުނީ މިމަނިކުފާނު ގޮވައިގެން އެމަނިކުފާނު އާލާސްކަންފުޅާ. ފުންކޮށް ނޭވާލާ، ފުންކޮށް. ފުންކޮށް. މަށެއް ނޫނޭ ނޭވާ. ފުންކޮށް ނޭވާލާ. މަމީ އެހީތެރިޔާ. އެހީތެރިޔާ. މީހަށް ނައްޓާލަބަލަ. މަމީ އެހީތެރިޔާ. އެހީތެރިޔާ. އެ އޮންނެވީ ބަލި ބޭފުޅާ. އޭނާ ބަލާދޭންވީ. ކޮބާ މި އަތުލެވިގެން ވާނެ. މި އިހެން ނެޓް ވަކިކޮށްލެވޭތޯ ބަލަ މީނަ އަތު. މި ވަކިކޮށްލެވޭތޯ. ކޮބާ މި އަތުލެވިގެން މި ވާނެ. މީނަ އަތު މި. ދެން އޭނާ ބެއްލެވޭތޯ ބައްލަވާ. ކުޑަ މިއޮތީ އަތު ޖެހިފަ. ތި ހުރިހާ ކަމެއް ނިމުނީ. ތި ބޮޑު ކަމަކަށް މިއޮތީ. މިހާރު ދައްކާ ވާހަކަ އެނގޭ. ފުންކޮށް ނޭވާލާ. ބޯ. އަދި. މީނަ ފަރުވާތެރިވެ މަރަން މާދަމާ. މިރޭ އަހަރެން ބޭނުންވަނީ ހަމަ އިންޖެކްޝަނެއް ޖަހާ ނިންދަވާލާ ބާ. މުޅިން ނިންދަވާލެއްވިޔާ އަޅުގަނޑު ރަނގަޅީވެސް. މިހާރު މީނަގެ ބަނޑު މިއޮތީ ބިނދިފަ ބަނޑު. އިނގޭ؟ އަހަރެން ބޭނުންވޭ މީނަ އަރާމެއް ދޭން. އަރާމެއް ދޭން ބޭނުންވޭ. އެހެންވީމަ މިރޭ ތަންކޮޅެއް ވާނެގޮތީ މީހުން ގިނަ ބަޔަކު ތީމަ އަޑުބަޑު މި އަޑުފައްގަނޑު ގަދަވާން ކަންކަން ހަމަ އެންމެ މީހެއް މިތާ އިންނަން ބޭނުންވާނެ. މީނަ އަރާމް ދިނުން ހުރިހާ މައްސަލައެއް. އަރާމް ދޭން އަހަރެން ވަރަށް ބޮޑަށް ބޭނުންވޭ. ފަރުވާ ދޭން މާދަމާ. ނިމުނީ. ނިމުނީ. ދެން މިހާރު ތިޔަ ނިންދެވި. ނިންދެވި. މިހާރު ވެސް ނިދެނީ. ނިދެނީ ދެން މިހާރު. ދެން ވީހާ އަޑުބަޑު. އަޑުބަޑު މަޑުކޮށްލަ. ކަލޭ އެކަންޏެއްނު އިންނާނީ. އެ ހުރިހާ މައްސަލަ މީހުން ގިނަ މައްސަލަ. ގިނަ މީހުން ނާންނާނެ. އޭނާގެ ވަލުތެރެއަކީ ސައުކުޑެއް. ޑޮކްޓަރު ބުނުއްވީ ބަނޑު ބިނދިފަ. އެހެން އިތުރު އެއްވެސް އެއްޗެއް ބަނޑު ބިނދިފަ؟ އާދެ، އަވަހާރަފުޅު ލައްޕަވާ. މީ ދެން މަށަށް ޖެހޭހާ ކަމެއް. މިހާރު މިމަނިކުފާނުވެސް މިއަދު ފުރާޅަށް ނޭރިޔަކަސް ވެއްޖާހެން. އަހަރެން އަދި މިރޭ މީހެއްގެ ބޯފުރާލަ ދޭން ދާން ޖެހޭ. އެކަމު މިރޭ މިކަމެއް ޖެހުނީމަ ދެން އިރުއޮއްސުނު ވަގުތު މިހެން ކިހާ ދެން ދެރަ ކަންތައް. ދެން އެމަނިކުފާނު އެހެން އޮންނަވަންވީ، މަ މިތާ އިންނަންވީ. މިހާރު އޮތީ އަވަހާރަފުޅު ލައްޕަވާފައި. އަވަހާރަ. ޑޮކްޓަރު ކީކޭ ބުނުއްވީ؟ ބަލަ، ހޭރެބަޔަ. ޑޮކްޓަރު ކީކޭ ބުނުއްވީ؟ މިހިރީ ކުރެއިމަ މަރަ. ޑޮކްޓަރު ބުނީ ބަލަ، ޑޮކްޓަރު ބުންޏެއްނު އަރާމު ކުރާށޭ މަގޭ ކައިރީ. އަރާމު ކުރެއިމަ. މިދާ އިންޖެކްޝަނެއް ވެސް މަރަށް ޖަހަންވީ. އޯކޭ، އިންޖެކްޝަން. ރިއްސަނީއޭ ބަނޑުގަ. އޭ، ނިދަނީތަ ކަލޭ؟ އޭ، ހޭލަބަލަ. ނިދަނީތަ ކަލޭ؟ މީ ނިދަނީކީ ނޫން. މީ މޯޅިއަކާ ދެމިލަނީ. ރަނގަޅޭ. އެ ބުނީނު މޯޅިއަކާ ދެމެނީ. ނިދާ އިންޖެކްޝަން ޖެހީ އަޅުގަނޑުގަޔަށް. ނިދަނީ. ދެން ކިހިނެއްތޯ ހަދާނީ؟ އިންޖެކްޝަނެއް ގެނެސް އަޅުގަނޑު ދޮރެއް ކީކޭބާ ޑޮކްޓަރު ބުނުއްވާނީ ދޯ؟ އެނގިދާނެތާ ބުނުއްވާނީ. މީނަ ނެތް ރޭކޮ ނިދިފަ. ކިހިނެއް ނިދީ؟ ކިހިނެއްތޯ ނިދޭނީ؟ މީނަ ތި ހުރިހާ ނިންޖެއް ނިދީ. އެ ކިހިނެއް؟ އަޅުގަނޑު ނިދަން ވީ ނިދީ އޭނަ ނިދީ އަހާބަލަ ނިކަން ކިހިނެއްތޯ ވީ. ގުގުރި ދަމާއިރު އަޅުގަނޑުގެ ހަތަރެސްފައި ހީވަނީ ޖައްސައިގެން ހިނގައިދާނެ އަޑުގަދަކަމުން. ނިދިފައި. ކުޑަ އަރާމެއް ނެތްތަ؟ އަރާމެއް ދެވިފަ. އެ ކިހިނެއްތޯ ވީ؟ އެ ވީގޮތަކީ އަޅުގަނޑުވެސް ދެން ކުޑަކޮށް ތާއްޔަކާ ޖެހިލީ. އެއީ އެ ވީގޮތަކީ. އެއްވެސް އަޑެއް ބަޑެއް ނުހުންނާނެ. އޭނަކަނެ އެއްގޮތަކަށް ރޭގަ ނިދިފަ. އަރާމެއް އޭނަކަނެ ކުރެވިފަ. ދެން ސާފުއެއް ނުވާނެ ޑޮކްޓަރުން ކައިރީ ޝަކުވާ ކުރާކަށް. ޑޮކްޓަރުން ކައިރީ ޝަކުވާ ކުރާ މީހެކޭ، ރޯދައިން ކުރެ ތަޔައްމުމް ކުރާ މީހެކޭ ނުހުންނާނެ އެއްވެސް ތަފާތެއް. އެކަމް އަހަރުން ކައިރީ ބުނާނީ ބޭފުޅާ އެކަހަލަ ވާހަކަ ދައްކަވައިގެން ނުވާނެ. ނުވާނެ. ދޮގު ނުހެދީމަ މި ވެގެން އުޅޭ ގޮތެއް އެނގޭނީ. ބަނޑު ބިނދިފަ. އެހެންވީހޭ، އެއީ ކިހާ ބޮޑު ކަމެއް؟ ބަނޑު ބިނދިފަ. އެއީ ކިހާ ބޮޑު ކަމެއްހޭ؟ ބަނޑު ބިނދިފަ. މުޅި ދުނިޔެއަށް މަޝްހޫރުވަމުން އަންނަ ގޯގީ ޕައިސާގެ ޖާދޫ ދެކުނުގެ ގައުމެއްގަ ބޭއްވިއްޖެ. ޚަބަރު ލިބިފައިވާ ގޮތުގަ ޓިކެޓް ނަގަން އެއްވި މީހުން ގިނަކަމުން އޮބި ނޯވެގެން ކަރުނަގޭސް ކުދި ފުޅިފުޅިއަށް އަޅާފަ ތިއޭޓަރުން ބެހިކަމަށްވޭ. އައްސަލާމް ޢަލައިކުމް. ތިޔަބޭފުޅުންނަށް އަޅުގަނޑު މިރޭ ގެނެސްދޭން މިއުޅެނީ މުޅި ދުނިޔެ ހައިރާން ކުރާ ވަރުގެ ޖާދޫއެއް ނޫން. މިވަރުގެ ބޮޑު ޖާދޫއެއް ނޫން. ހަމަ ކުޑަކުޑަ ޖާދޫއެއް. ތިބޭފުޅުން ހައިރާން ވެވަޑައި ނުގަންނަވައްޗޭ. އަޅުގަނޑު މިހާރު މި ނަގަނީ އެއްއަތުގަ ކުރުނބައެއް، އަނެއްއަތުގަ ފޮތިގަނޑެއް. އިނގޭތޯ؟ އެއްއަތުގަ ކުރުނބައެއް، އަނެއްއަތުގަ ފޮތިގަނޑެއް. މި ކުރުނބާ ބަދަލު ކޮށްލަދޭނީ ކޯޗަކަށްތޯ؟ ތިޔަބޭފުޅުން ވިދާޅުވި އެއްޗެއް. ތި ވިދާޅުވީ ހަމަ އަޅުގަނޑުވެސް ހަމަ ހީކޮށް ހުރި އެތި. މައްސަލައެއް ނެތް. ބައްލަވަން ހުންނަވާ. ކިޓި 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 ކިޓި. ޓަޕް. ޗުއްމާ ބި ޗުއްމާ. ޗުއްމާ ބި ޗުއްމާ. ގުމްތާ ބި ގުމްތާ. ގުމްތާ ބި ގުމްތާ. ކަޓާ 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 ކަޓާ. ޓިމް. ކޯޗެއްތޯ މިހާރު އޮތީ؟ ބައްލަވާ. ކުރުނބާ ބައްލަވާ މިހާރު މި ބަދަލުވީ ކޯޗަކަށްތޯ؟ އެހެންވީމަ މީ އަޅުގަނޑުގެ ފުރަތަމަ ޖާދޫ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު އިހަށް ވަކިވެލާނަން. މިހާރު މީ ދެވަނަ. އިނގޭތޯ؟ ދެވަނަ ޖާދޫ. މީ ވަރަށް މުހިއްމު ޖާދޫއެއް. މިއާ ދޭތެރޭ ތިބޭފުޅުން ވެސް ވިސްނާވަޑައިގަންނަވާނެ. މިހާރު މިހިރީ ކޯޗެއް؟ ކަރުދާސް. ކަރުދާސް. މީ ކޯޗެއް؟ ކަރުދާސް. ކަރުދާސް. މައްސަލައެއް ނެތް. އެންމެ ރަނގަޅު. މިހާރު އަހަރެން މި އުޅެނީ މި އައިނު ނަގާބަލަ. އައިނު ނަގާބަލަ. މޭނަ މަށަކަށް ނުފެންނާނެ. އޮހޮ، ކަލޭ، މި އެކޯ ޖާދޫގަ މަނާވާނެ އައިނު އެޅުން. މިހާރު ބަލަ. ކަރުދާސް. ދެން ކަލޭމެން ގަޑި ހަމަ ބަރާބަރު އަވަހަށް ބަލާ، ބަރާބަރު 30 ސިކުންތު. 30 ސިކުންތު ކިހިނެއް ވަނީ؟ 30 ސިކުންތު. ބަލާ، ބަލާ. 30 ސިކުންތެއް ނުވޭ އަދި. އަދި ނުވޭ. އޭ، ކިހިނެއް ވީ؟ ކިހިނެއް ވީ؟ ކަރުދާސްތައް ގުޅުނީ. ތިނެއް. މިހާރު ތިންވަނަ ޖާދު. އިނގޭތޯ؟ ތިންވަނަ ޖާދު. މިހާރު މީގަ ތިޔަބޭފުޅުން ވެސް ބައިވެރިވަޑައިގަންނަވަން ޖެހޭ. ވަޑައިގަންނަވާ. އަޅުގަނޑަށް އެއީ މިފަހަރު ވަރަށް މުހިއްމު ޖާދުއެއް މި ހަދާދެނީ. ތިޔަ ހުރިހާ ބޭފުޅުން ތެރެއިން ކޮންމެސް އެއްބޭފުޅަކު، ކަލޭ އާސްބެ، ކަލޭ އާދެބެ. ކަލޭ އާދެބެ. ރަނގަޅު. އިނގޭ. ތިމަން ޖާދޫ ހަދަން ދެކެ. އަދި އެއްބޭފުޅަކު، އަދި އެއްބޭފުޅަކު. އަދި އެއްބޭފުޅަކު. މިތަނަށް މަޑުކޮށްލަ. މިހާރު ވަރަށް މުހިއްމު ޖާދޫއެއް މިއުޅެނީ ހަދަން. އިނގޭ؟ ކަލޭ ހައިރާން ވާނެ ކަމެއް. ކަލޭވެސް ހައިރާން ވާނެ ކަމެއް. އަދި ބިރުވެސް ގަންނާނެ ކަމެއް. ޖާދޫ ދުނިޔެއަކީ އެހެން ކަހަލަ ދުނިޔެއެއް. އެ ވަރަށް އަނބުރާލެވޭނެ ދުނިޔެއެއް. މީހަކާ ހަމަ ހިފާވެސް އަނބުރާލެވިދާނެ. މިހާރު އަހަރެން މި ޖާދޫގަ ދައްކަން ގަސްތުކުރަނީ މީނަޔާ ބެހޭ. ކުރީގެ ވޭތުވެ ގޮސްފަވާ، ހަމަ މިހާރުން ފެށިގެން ކުރީގެ މާޒީގެ ހުރިހާ ހަނދާންތަކެއް މީނަގެ ނައްތާލަން. އޭރުން ކަމަކު ނުދާނު. އެކީ؟ އެއީ އޭނަ އޮންނާނެ އަޅުގަނޑަށް 25 ރުފިޔާ ދޭން ވެފަ. އެހެން ވެއްޖެ. އެހެންވީމަ ކަމަކު ނުދާނު. ތި ހަނދާން ނެތިއްޖެ އަޅުގަނޑަށް ތި 25 ރުފިޔާ ނުލިބުނީމަ. އާދެ، އެހެން ވެއްޖިއްޔާ މިހާރު ކަލޭގެ ހަނދާންތައް ނެތް ނައްތާލެވޭކަށް. އެއީ މީނަ އެބަ 25 ރުފިޔާ ދޭ. އެހެންވީމަކާ ދެން ކަލޭ އެހެންވެ މިރޭ މި ޖާދޫއެއް ދެން ނެތް ހެދޭކަށް. އެހެން ނުވާނެ. ދެން މި ޖާދޫން އަހަރެން ވަކިވާނެ. ދެން ވަކި ކަލޭމެންވެސް ދޭ. އާދެ. ދޭ. މަނުގަރިއްސާގެ މި މާބޮޑަށް. ދެން ވެސް ތި ނުބޮއެ ބަލަ. ތިޔަ ބުއިމަ ކަންނޭނގެ. ދެން މަ ދަނީ މި އިނގޭ. ދެން ކިހިނެއް ހަދާނީ؟ ދެން ޚަބަރު؟ ދެން އެބަ ކޮންމެސް ގޮތެއް ހަދާ. ދެން ކަލޭ ނިންމާލާ. ކަލޭ އަވަހަށް ދެން ދޭ. ނިންމާލާ އިނގޭ. އޭ އިބްރާޑާ، އިބްރާޑާ، އާދެ އަވަހަށް. އަވަހަށް އާދެ. އަވަހަށް އާދެ. އަވަހަށް އައިސް އިށީނދެ. ކަލޭ ތި ޚަބަރު ކިޔޭތޯ ބަލަ. އޭނަ ފާޑެއްގެ ސޫޖިއެއް ބުއި ބުއިނު އޭނަ ޖެހިއްޖެ ދާން. ދެން ފަށަންވީ ތިޔޮއް ޚަބަރު. މިހާރު މި ބައިވެސް ނުކިޔޭނެ ދީ. އެހެންވީމަ ކަލޭ ބުނެދާނެހެން. އޭނަ މީގެ ސުރުޚީވެސް ނުކިޔޭ ދީ. އެހެންވީމަ އަހަރެން ސުރުޚީއާ އެއްކޮށް ނޫހެއް ގެންދަން ޖެހޭނީ. ދެން ސުރުޚީއާ އެއްކޮށް ތަދޯ ގެންދަން ޖެހޭނީ. އެންމެ ފަހު ޚަބަރުގެ ސުރުޚީތައް. ގުޑް މޯނިންގ ސްކޫލްގެ ބައިތުބާޒީ މުބާރާތް ވަރަށް ފުރިހަމަ ގޮތެއްގަ ދެ ކުއްޖަކު ކާމިޔާބުކޮށްފި. ގުޑް މޯނިންގ ސްކޫލްއިން ކޮންމެ 24 ގަޑިއިރަކުން އެއްފަހަރު ބާއްވާ ބައިތުބާޒީ މުބާރާތް ވަރަށް ފުރިހަމަ ގޮތެއްގަ ދެ ކުއްޖަކު ކާމިޔާބުކޮށްގެން ނިމިއްޖެ. އޭގެ ދެ ކުދިން އެ ހޯދި ފަހުރުވެރި ކާމިޔާބީއަށްޓަކާ އެ ސްކޫލްގެ ހެޑް ޗީފް ކުކް ވަރަށް އުފާކުރައްވާ މަރުޙަބާ ވިދާޅުވި. ބައިތުބާޒީ މުބާރާތުގެ މިއަދުގެ 54 ވަނަ މުބާރާތް މި ފެއްޓުނީ. ފުރަތަމަ މިކޮޅު. ހިންމަތެއްކޮށްގެން ކަލޭ މައިދައިތަ ރުޅިދެން ނާރުވާ، މިންނަތެއްކޮށްގެން ސަފުން ސުއްޓާ ބުއިން ދުރުކޮށްބަލަ. ލާމަކު. ލޯބިވާ އަހަރެންނަކީ ދެލިހުސްކުރާ ގަލަމެއް އިނގޭ. ފޫނެތޭ ތެއްޔެއް ފަދައިން މާޔޫސީ ޚިޔާލާ ގުޅޭ. ޅާނބުލައިގެން ގަސްރުކަށް އެރިޔަސް އަޅޭ ވަރިހަމަ އިނގޭ. ވައަތު ފައިގާ ސިގްނަލެއް ހަރުކޮށް އެ އިޙްސާން ހޯދިޔޭ. ޔާޔަކު. ޔޫރަޕަށްދާން ގަސްތުކޮށް، އިސްލާހުކޮށްގެން ދިރިއުޅުން. ޔޫސުބާ އަދި މަރިޔަބާ ބާޒާރު ދައްކާދޭ ގޮތުން. ނޫނަކު. ނާށިބަންދުވެލި މުޅި ހަޔާތަށް އިސްވެގެން މި ރަބީޢުގަ ކާށި ކައިގެން ބޮޑުވި ބަނޑު ސަރުބީތަކާ ގުޅުވައިފިޔޭ. އަލިފަކު. އަތްތެރިންނަށް ވާނެތޯ ޖީބުން ޚަރަދު ކުޑަކޮށްލުމުން. ފަތްބަތާނަ މި ގުލްސަނުން ހޯދައިދިނަސް މިކަމާ އެކީ. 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 ކާކުތޯ ބޯ ގާނަނީ އޮޑިހަނުގެ ފޫ ހުސްކޮށްލުމަށް، ރާތުކީރާ ހީސިޔާރުން ޒިންދަގީގާ ފޫގެޅި. ޅަވިޔަންޏަކު. ޅިސް ޖެހެންދެން ކައި ހަދާ، އިލްޒާމު ކޮނޑުގާ އަޅުވަނީ. ފިސްވި ހުރިހާ ކުކުޅު ބިސް އެ ހަޔާތުގާ އާދިރުވަނީ. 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 ނިންމާކުރަ ބާރުލާމާ. ނޫނަކު. ނޭފަތާ އަނގަޔާ ދެތުންފަތް ދުރުކުރާށޭ ދުނިޔެއިން، ހޭ ކަނޑާފާ ކަނޑުގެ އޮއެވަރު ހިންދަމާލިއްޔާ ސަފުން. ނޫނަކު. ނޫނެކޭ އަހަރެންނަކީ އުސްތާޒެކޭ ހީކޮށްލުމުން. އާ ކިޔާފަ އެ ހުރީ ކަރުތާފެނަށްކަން ދެނަހުރިން. އަޅުގަނޑު މިރޭ މި ތެދުވީ، މިރޭ މި އަޅުގަނޑު ފެއްޓި، މިރޭގެ މި އުފާވެރި އިންތިގާމާ ބަރުބާދު ހަޔާތާ ގުޅޭ ގޮތުން ވާހަކަތަކެއް ދެއްކުމަށް. ކުރޭ ޝައްކެއް ނެތް. ތަނެއްގެ އަދަބިއްޔާތު މިފެންވަރަށް ހިނގައްޖެ ނަމަ، އެތަނެއްގެ އާންމު ހާލަތު ރަނގަޅުވެ، ރޯދި ބަރަކާތް އިތުރުވާނެކަން ކަށަވަރު. މިފަދަ ދަރިން އުފެއްދުމަކީ ނާދިރު ތަމްސީލެއް. މިސާލެއް ގޮތުން، ނާރި ބަސްތާއެއް 2 އަހަރު ފެނަށްލާފައި އޮތަސް، އެ ނާރި ބަސްތާ ވައިގުގުލަކަށް ނުވާނެ. ލޮބުވެތި މުވާޠިނުން، މިދެންނެވީ މިހާރަކަށް އައިސް ހިނގާ މީހުންނާ ދުއްވާ އެއްޗިއްސާ އަޅާ ބަލާއިރު، އަދަބީ ރޮނގުން އިސްތިޖްމާރަށް އާދަކުރަންވާ މިފަދަ ދަރިން ގިނަވުމަކީ ނުރައްކާތެރިކަމެއް. އުޅެން ވެސް ދަތިވާނެ. އައްސަލާމު ޢަލައިކުމް. އާދަޔާ ޚިލާފް ގުޑުމެއް އަތުވެއްޖެ. މިއަދުގެ އިރުއޮއްސުނު ވަގުތު ވަރަށް އާދަޔާ ޚިލާފް ގުޑުމެއް ކޮންމެވެސް ތަނަކަށް އަތުވެއްޖެ. މިކަން ހިނގީ އެކުވެރި އާއިލާގެ ދެބެން ކުޅުނު ކުޅިވަރެއްގެ ނިމުމާ ގުޅިގެން. ކޮއްކޮ ފަރާ. ބަބާ ރަމީ. އޭ ގޮވީ. ގޮވީ ކޯޗެއް؟ ކަލޭ ގޮވީ. މަގޭ އެއްޗެއް ނޫނޭ ގޮވީ. މިއޮތީނު. އެހެންނޭ ވާނީ ކަލޭ އަޅާނު އިންނަންޏާ. މަގޭ އެތި. ކަލޭ އެއްޗެއް ނީނަ އަނެއްކާވެސް މަގޭ ކުޅެން ޖެހޭނީ. ކަލޭ ހެދޭ ރީއްޗަށް މަގޭ ކުޅޭނީ. އެއީ ވާނެ ގޮތް. ކޮބާ؟ ކުޅެވޭ ކަލޭ ތިހާ މޮޅިއްޔާ ނުކުޅެވޭ؟ އެއްޗެއް ނުދަނީ މަގޭ އެތި. ނުކުޅެވޭނެ. ކަލެއަކަށް ނޭނގޭ ކުޅޭކަށް. ކަމަކު ނުދާނެ ގެނަ މަގޭ ތިއެތި. ނުދޭނަމޭ. މަހަށް އިންނާނެ ހުދު އެއްޗެއް. މަހަށް އިންނާނެ ހުދު އެއްޗެއް. އައްޕެ ގޮވާފާނެ. ނުދޭނަ. އައްޕެ ގޮވާފާނެ. އަހަންނަށް އިންނާނެ ހުދު އެއްޗެއް. ދެން ރުޅިއަންނަ އެއްޗެއް ނޫން. ރުޅި އަންނާނެ. މަގޭ ދުވަހަކު މަގޭ ތިކަ ކަލޭ އަތާ ދޮރި. ދެން އެހެންނަމަވެސް ބައްޕަ ކިޔާ ނަސޭހަތް ދެއްވާ އެތެރެ ވަންނަ މީހާ ދެން އަހަރުން ދެބެން ތަޅާފޮޅެން ކިޔަނަ ބާއި. މިހާރު މީ ކުޅެވިދާނު އަރާރު ނުވިޔަކަސް. އަރާރު ނުވިޔަ މަގޭ ނުވިޔަ ކަލޭ ނުދިނީމަ ނޫންތޯ މަ އިންޖެހުނީ. ބަލަ އަހަރެންނޭ ހުދު އެތި އެހެންނޭ. ހުދު މަ ހުދު އެތި. ދެން ނުގޮސްބަލަ ދެން. ކޮންތާކަށް؟ ތި ކީއްކުރަން ރުޅިއައިސްގެން ދާންވީ؟ ނުހަދަވާ. ނުހަދުވާ ކޮއްކޮ. ދެން ކުރަބަ. ދެން ތިހެން ހެދުމެ މިގޭ ތަންޏެއް ނޫނޭ ގުޑާނެ. މުޅި ރަށް ގުޑާނެ. ހުރިހާ އެންމެންނަށް މީގަ ބާރު ކުރާނެ. ދެން ބުނީ މާލެ އަޑުއަހަން ވެއްޖާނު ކަލޭ ތި ވަރަށް ހަގު މީހާ ވިއްޔާ. ދަރިފުޅު، ދަރިފުޅު ނުގޮވާ، ދަރިފުޅު ނުގޮވާ، ދަރިފުޅު ނުގޮވާ. މި ވަނީ ރަނގަޅު ކަންނޫނޭ. ދަރިފުޅު ނުގޮވާ. ކުޑަ ކުޑަ ބައްޕަ މި ވާގޮތެއް ބަލާނަން، ބައްޕަ މި ވާގޮތެއް ބަލާނަން. ބައްޕަ، ބައްޕަ އެއްޗެއް ދޯ ބައްޕަ މި ވާގޮތެއް ބަލާނަން. ބައްޕަ މި ވާގޮތެއް ބަލާނަން. ކަމަކާ ނުލާ ދޯ މަ ގުޑުވީ. އަހާ، އެހެން ގުޑުވީ މުޅި މުޖްތަމަޢަށް ގެއްލުން ލިބޭނެ، މުޅި ރަށް ގުޑާނެ. ކަލެއަކަށް ނޭނގޭ ތަނެއް ދޮރެއް. އަޅުގަނޑު ބުނީމޭ. އަހާ. ހުދު އެތި އަތުލީ މަގޭ. ހުދު އެތި. ހުދު އެތި ބޭނުމެއް ނޫނޭ. ބޭނުމެއް ނޫނޭ. ކޮން ހުދު އެއްޗެއް ކަލޭ؟ އެހެންނަމަ މީހުން ކަލޭ ކުޅެގެން ނުވާނެ. ކަލޭ އެއްވެސް މީހަކު. ޓީވީ ވެސް ގޮއްވާލާ. ދެން މީހުން ކުޅެގެން ވެސް ނުވާނެ. އެއްކަމެއް ވެސް ކޮށްގެން ނުވާނެ. ތަދުވެއްޖެ. ތަދުވާ، މި ތަދު ކުރީއޭ. ދޮންތަ އެއްކޮށް ކުޅޭނެ. ކޮން އެކަކާ މިބުނީ ޓީވީ ފުނާލާނަމޭ. ދިވެހިރާއްޖޭގެ ބަޚަބަރު ނިމުނީ. ދެން ތިބޭފުޅުންނަށް ޚަބަރު އިވިވަޑައިގަންނަވާނީ ކޮންމެސް އެހެން ރެޔަކުން ދޯ؟ ރަނގަޅު. ކޮން ކިހިނެއްތަ ކަންތައްތައް؟ މިއަދު ރޯމަހެއް ވެސް ނުލިބުނޭ. މިރޭ އަދި ދޮންކެޔޮ ގަނޑެއް ހުންނާނެ ރަނގަޅަށް މަސް ފިހެދޭން ކާލަން. އެއީ ކަލޭ ބުނާ އަހަރެން ގަތީ އައިސްމަހެއް. ތި ކަމަކު ނުދާނެ. ނޫނޭ. އައިސްމަސް ހަމަ ނިކަން ރަނގަޅޭ. ކޮން ރަނގަޅެއް ދެން ތި ފެނަށްލައިގެން އުޅެވުނު ދުވަހަކު ތި ހިލަ ކަމެއް ކަނޑައެއް ނުދާނެ. އޮހޮ ނޫން. ހަމަ ކާ ވަރަށް ޕައްކާ. ފިހެލީމަ ދެން.